బ్రో, వాట్సాప్. ఏం చేస్తాం బ్రో ఈ లాక్డౌన్ టైంలో? ఏం చేయగలుగుతాం చెప్పు? ఏదో టెర్రస్ పైన కూర్చొని నేచర్ ఎంజాయ్ చేస్తున్నా. యా యా. ఇదంతా మనం చేసుకుందే అనిపిస్తుంది బ్రో నాకు. ఈ పాండమిక్ సిచ్యువేషన్ అంతా ఎందుకంటే మనము ఇన్ని రోజులు నేచర్కి చేసిన హామ్ ముందు నేచర్ ఇప్పుడు మనకు చేస్తుంది అసలు చాలా తక్కువ. మనం ఎయిర్ పొల్యూషన్ అని, గ్లోబల్ వార్మింగ్ అని ఎంత అబ్యూస్ చేసినాం బ్రో అసలు ఎర్త్ని. నీకు ఈ పాస్ట్ 2 మంత్స్లో 2% ఆఫ్ ఆక్సిజన్ లెవెల్స్ పెరిగినాయంట నీకు ఎర్త్ ఎన్వైర్న్మెంట్లో. యా, ఇట్స్ అ ఫ్యాక్ట్. నీకు ఇట్స్ ఆల్మోస్ట్ లైక్ ఎర్త్ ఈస్ బ్రీతింగ్ అగైన్ బ్రో. బయటకు పోవాలంటే ఇంతకుముందు భయం అవుతుండే బ్రో నాకు. ఈ ఎయిర్ పొల్యూషన్కి, టాక్సిక్ ఎయిర్ పొల్యూషన్కి నాకు ఐ కుడెంట్ బ్రీత్ అసలు. ఇప్పుడైతే యానిమల్స్ అన్ని రోడ్ల మీద వచ్చి మంచిగా హ్యాపీగా తిరుగుతున్నాయంట, హ్యాపీగా ఆడుకుంటున్నాయంట బ్రో. ఈ మాట ఆడుకునే నాకెట్లా తెలుసు బ్రో? పాయింట్ అది కాదు. ఇప్పుడు మనిషి అనేటోడు ఇంట్లో ఉంటే యానిమల్స్ ఎంత హ్యాపీగా ఉంటాయి బ్రో అసలు. అసలు అరే, ఏం ఎవరు తప్పు చేసినోడే భయపడతాడు బ్రో. మనిషి తప్పు చేసింది కాబట్టి నేచర్కి భయపడతాడు. యానిమల్స్ తప్పు చెయ్యలే, అవి భయపడవు. యా, నీకు అసలు వైరస్ స్టార్ట్ అయింది ఎందుకు? యానిమల్స్ని డిస్రెస్పెక్ట్ చేసినందుకే కదా. మ్మ్. అంటే వైరస్ అని ఒక్కటే కాదు, నీకు అసలు చాలా ఇల్ ఎఫెక్ట్స్ ఉన్నాయి అసలు యానిమల్ ఈ మీట్ ప్రొడక్షన్ నుంచి. నీకు 1 కిలో ఆఫ్ మీట్ ప్రొడక్షన్కి నీకు 23 లీటర్స్ ఆఫ్ వాటర్ వేస్ట్ అవుతుంది తెలుసా నీకు? ఇట్స్ ఎ థింగ్ బ్రో. వాటర్ వేస్టేజ్ ఇస్ అసలు ఏం థింగ్ కాదనుకుంటారు అందరూ. ఇట్స్ ఎ బిగ్ థింగ్ అసలు నీకు. అరే ఇవ్వనుకుంది బ్రో. రెస్పాన్సిబిలిటీ ఎక్కడ ఉంది అసలు ఇప్పుడు యూత్కి? ఎవడన్నా రెస్పాన్సిబుల్ బిహేవియర్ చేస్తురా అసలు? నేచర్ గురించి ఎవడన్నా పట్టించుకుంటున్నా? ఎవ్వనికి లేదు బ్రో రెస్పాన్సిబిలిటీ. అసలు మనిషికి కాన్షియన్స్ లేదు బ్రో అసలు. అరే ఎవ్రీవన్ ఈజ్ యాక్టింగ్ సో ఇర్రెస్పాన్సిబుల్ బ్రో. మత్తులో మునిగి తేలుతున్నాడు బ్రో మనిషి. చీ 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 చీ. ఛీ. పెట్టుకో. నేచర్ రెస్పెక్ట్స్ యూ ఓన్లీ వెన్ యూ రెస్పెక్ట్ నేచర్. నేచర్ ఓన్లీ నేచర్ బ్రో. నేచర్ మనకు నువ్వు నేచర్ ఎవ్వడేం చేయలేడురా. నేచర్ రా, నేచర్ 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 నేచర్